মরার পরে মানুষর আমল আর করার কুনু সুযোগ থাকে না। মারা গেলে আমলর দরজা লাগি যায়, কিন্তু ই মইয়িতো লাগি জিন্দা অকলে সওয়াব দিতে কুনু অসুবিধা নাই। আর জিন্দা অকলর বায়দি মুর্দা অকলে অলা বাট চাইন, অপেক্ষা করইন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন যে সাগরর মাঝে যখন জাহাজ ডুবি যায়, ডুবার পরে যেসব মানষে সাঁতার কাটইন বাঁচবার লাগি, যে অউ সময় মানষে অপেক্ষা করে কেউ না কেউ আইয়া আমারে উদ্ধার করবো। উদ্ধারকারী অকলর লাগি উদ্ধার করাত গেলে পরে, যারা ডুবি যাইতরা এরারে উদ্ধার করাত গেলে পরে যারা উদ্ধার অইন তারা যতখান খুশ অইন, মৌতর বাদে কুনু মানষর লাগি সওয়াব পৌঁছাইলে তাইন তার চাইতে বেশি খুশি অইন এবং তাইন হি পানিত ডুবিয়া মরাতনে যেটারে যতখান বড় বিপদ মনে করইন, এর চাইতে বড় বিপদ অইলো গিয়া কবরর অবস্থা। এর লাগি হযরত সাব কিবলা রহমতুল্লাহি তাআলা আলাইহি বদরপুরি রহমতুল্লাহি আলাইহির ইসালে সওয়াব পয়লা শুরু করছিলা বদরপুর, কুলাউড়াত। ইটা তনে যে শিক্ষা অইছে, আমরার সাব কিবলার ইন্তেকালর পরে অসংখ্য মহফিল অকল অয়, যেটা হযরত সাব কিবলার ইসালে সওয়াবর মহফিল। ইখানে একটা জিনিস বুঝার ইঙ্গিত করে, সাবে তান মুর্শিদর ইসালে সওয়াব মহফিল করার কারণে আমরা আমরার মুর্শিদর ইসালে সওয়াবর মহফিলটা করি এবং ইসালে সওয়াবর মহফিলটা এত বেশি ব্যাপক আকার লাভ করছে যে প্রত্যেক গ্রামর বার্ষিক জলসা, প্রত্যেক মাদ্রাসার বার্ষিক জলসাগুলারে হযরত সাব কিবলা রহমতুল্লাহি আলাইহির ইসালে সওয়াবর নামে রূপান্তরিত করা অইগেছে। ইটা বহু বড় ব্যাপার। হযরত সাব কিবলা রহমতুল্লাহি আলাইহির মুরিদান মুহিব্বিন যারা, এরা লাখান শুকুরগুজার মুরিদান বড় কম মিলে। কথা বুঝছইন না? মানুষ বড় দামি মখলুক, খাস করি উম্মতে মোহাম্মদী। আমার রসুলুল্লায় ফরমাইছইন যে আমার উম্মত অকল আল্লার দয়াপ্রাপ্ত উম্মত অকল। এরা কবরো যাইবা গুনার বোঝা লইয়া, কবর তনে বারইবা নেকির পাহাড় লইয়া। তে কিলা নেকির পাহাড় অইবো? তাইন গেলে তো হিনো আর আমল করতা পারতা নায়। বুলে না, তান আওলাদর আমলর সওয়াব যাইবো। তান আওলাদর আমলর সওয়াব যাইবো। একজন মানুষ যদি সত্য বাপ অইয়া থাকইন, তাইলে তান আওলাদে যত আমল করবা, তাইন সওয়াব পৌঁছাউক্কা বা না পৌঁছাউক্কা, অটোমেটিকলি তান বাবার মার কবরো সওয়াব যাইতে থাকবো। একজন শাগরিদ, তাইন যদি একজন উস্তাদর কাছে পড়িয়া থাকইন, তাইন সওয়াব পৌঁছাউক্কা বা না পৌঁছাউক্কা, তান পড়ার কারণে যত সওয়াব পাইবা, সারা সওয়াব অটোমেটিক তান উস্তাদর কবরো যাইবা। একজন মুরিদ, তাইন যত ভালা কাম করবা, তাইন পৌঁছাউক্কা ইয়া না পৌঁছাউক্কা, তান মুর্শিদর কবরো ইতার সওয়াব যাইবো। এর লাগি কইলাম কেনে হযরত সাব কিবলা রহমতুল্লাহি আলাইহি, যে তান মুরিদান অকল বড় নিমক হালাল। অউ যে আমরার রমজান শরীফ সামনে আনানি সাব, রমজান শরীফ তো সামনে আইছে, তো আর বোধহয় আজকে অইলো কি, আগামী বৃহস্পতিবারে মেরাজুন নবীর রাইত, অলা নায়? তো 26, ইদিকে 3 দিন, 4 দিন আছে, আর হিবায়দি আরো 4 দিন, 7, 8, 9 দিন আছে। শাবান, রজব শেষ অইযিবো, এর বাদে শাবান, এর বাদে রমজান। অউ যে কোরআন শরীফ পড়ানি লাগি যে তুড়জুড় এখন তনে শুরু অইছে, কারি সাব নিয়োগ দেওয়া অর, এরপরে আপনার সকাল তনে মশক অইবো, সারাদিন ইনফিরাদি মশক, হ্যাঁ, আম মশক, বিভিন্নভাবে পড়ানি অইবো। ইতাত পড়ার যত সওয়াব অইবো, কইয়া দেওয়া লাগতো না বুলে, "আল্লাহ, আমার সাবর রওজাত নিয়া সওয়াব পৌঁছাই দেও", অটোমেটিকলি পৌঁছিতে থাকবো। সুবহান। আর যদি আমরা কইয়া দেই, তে ফিরিস্তা অকলর নাম ধরিয়া কইবা যে, "আপনার অমুকে সওয়াব পৌঁছাইছইন।" সুবহানাল্লাহ। আমরা যখন তান তানরে সওয়াব দেই, তাইন তাইন নীরব বইন না, কবর দেশ তনে তাইন তাইনও আমরার লাগি দোয়া করইন। সুবহানাল্লাহ। জিন্দা লাগি মুর্দায় দোয়া করলে ই দোয়া কবুল অয়, কুনু সন্দেহ নাই। জিন্দা অকলে মুর্দা অকলর লাগি দোয়া করলে ই দোয়া কবুল অয়, এতে কুনু সন্দেহ নাই। অনুপস্থিত মানষর লাগি অনুপস্থিতে দোয়া করলে ই দোয়া কবুল অয়। যেমন একজন মানুষ বিদেশ আছইন, আপনে তার লাগি দোয়া করা, ইটা কবুল অইবো। একজনর লাগি আপনে দোয়া কররা, তাইন আপনার দোয়া করা হুনরা না, তাইলে আপনে তানরে খুশ করবার লাগি কররা না, বরং সত্যিকার অর্থে তান লাগি মায়া আছে, এর লাগি দোয়া করছইন, খালিস নিয়তে দোয়া করছইন, এর লাগি ই দোয়া ফিরতো না। এর লাগি শুকরিয়া আদায় করউক্কা আঞ্জুমানে আল ইসলাহর। আঞ্জুমানে আল ইসলাহ আজকে মুর্শিদর ইসালে সওয়াবর মহফিল দাঁড় করছইন, 15 বছর ধরে চালাইয়া যাইতরা। ইটা হজরত সাব কিবলা রহমতুল্লাহ আলাইহি তান জিন্দাবাদর লাগি কায়েম করছলা না। আল্লাহর হাবিবর প্রকৃত সুন্নাহ, আল্লাহর কালামর খেদমতো লাগিয়া এই আল ইসলাহ কায়েম করছিলা। আজকে আল ইসলাহ শরীয়তর একটা গুরুত্বপূর্ণ কাজ করের, যেটা দ্বারা মইয়িত অকল উপকৃত অইবা, ইটা অইলো ইসালে সওয়াবর মাহফিল। কথা বুঝছইন না? ইসালে সওয়াব এর চাইতে গুরুত্বপূর্ণ, একজন মইয়িতর লাগি এর চেয়ে বালা কাম তার অইতো পারে না। কেনে? যে যারার লাগি ইসালে সওয়াব করা অয়, যত সওয়াব যাইবো, গুনাহ আছে, কবরো আযাবর, সওয়াব যত যার, সওয়াব যত যার, সওয়াব যত যার, যাইতে যাইতে এক সময় কিতা অইবো? গুনাহ তনে সওয়াব বেশি অইযিবো। আল্লায় তান কবরর আযাবরে মাফ করি দিলে। হাজিরিনে মজলিস, আমরা যে সিলসিলার অন্তর্ভুক্ত আছি, এই সিলসিলাটা এটা দৃষ্টিভঙ্গিতে আগুয়ার। একটা চিন্তা আছে, ই দেশর এক গুরু মানুষর চিন্তা আছে যে আমরা কিতা করতাম, রাজনীতি করতাম, করিয়া দেশর মসনদ আমরার দখলে আনতাম। আরেক গুরু আছে ইসলামর নামে কাম কররা, বিদেশ তনে টেকা আর টেকা পাইতরা, যত উল্টা বাটিল মাতিবা, অত বেশি হবায় তনে টেকা বেশি আইবো। অলা না নি? আজকে আপনারা ইসালে সওয়াবর মহফিল কররা, কেউ যদি কাইল কইতা পারইন যে ইসালে সওয়াব ইটা বেদাত, ইটা কোরআন হাদিসর কুথাও নাই, তো এরা তো আছে তো কোরআন হাদিসো, তো এইন যে কইছইন, এনর মান বাড়ি যিবো হেরার গেছে, কেনে বুলে কোরআন হাদিসে একটা জিনিস আছে, একজনে যে নাই কইতো পারছে, নাউজুবিল্লাহ মিন জালিক। তবে একটা কথা সত্য, খুবই সত্য, ধ্রুব সত্য, যে যত বেশি এরা জায়েজ কামরে নাজায়েজ কইছইন, এরা ইতা কওয়ার কারণে আলিম অকলে তুকাইয়া জায়েজর পক্ষে বেশি দলিল বার করছে। বালা অইছে না ক্ষতি অইছে? বালা অইছে। সুতরাং কুনু ক্ষেত্রে বালাই তনে আমরা খালি নায়। আল্লায় আমরারে যে পাক পবিত্র এবং হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে তাল্লুকওয়ালা একটা সিলসিলার অন্তর্ভুক্ত করছইন, আমরা সবে শুকরিয়া আদায় করি, পড়ি আলহামদুলিল্লাহ। আমরা এমন এক নবীর উম্মত, আমরা এমন এক জলিলুল কদর উম্মত, আমরার তুলনার, আমরার নবীর তুলনার কুনু নবী কুনু উম্মতে পাইছইন না, আর আমরার তুলনার কুনু উম্মত কুনু নবীও পাইছইন না। সুবহানাল্লাহ। এর লাগি আমরার অনেক গুণ আছে, আমরার অনেক বৈশিষ্ট্য আছে, আমরার অনেক ক্ষমতা আছে। আল্লাহ পাকে এই ক্ষমতা দান করছে। যেমন আমরা দোয়া করার অধিকার আমরারে আল্লায় দিছইন। কে দিছইন? আল্লায়। "উদউনি আস্তাজিব লাকুম।" তুমি যেন আমারে ডাকো, আমি বাট চাইয়ার, তুমি যেন কুন সময় ডাকতায়, আমি তুমার তানোর ডাকর জবাব দিতাম। যে একজন মানষে হে খালি তার নিজর লাগি দোয়া করতো, তার পরিবারর লাগি দোয়া করতো, ইলা নায়। আল্লায় অধিকার দিছইন যে আদম আলাইহিস সালাতু ওয়াস সালাম তনে লইয়া কিয়ামত পর্যন্ত যত মানুষ আইবা আর এরার ইমান থাকবো, এরার পক্ষে তুমি যেন দোয়া করতায় পারো। সুবহানাল্লাহ। কথা বুঝছইন না? এরার পক্ষে তুমি তাইন দোয়া করতায় পারো। এর লাগি আমরা যখন দোয়া করি, তখন জমা সিগা ব্যবহার করি, "রব্বানা গফির লানা", আল্লাহ আমরারে মাফ করি দেও। "ওয়ালি ইখওয়ানিনা আল্লাযীনা সাবাকুনা বিল ঈমান", আল্লাহ আমরার যে সমস্ত ভাই অকল ঈমান লইয়া আমরার আগে বিদায় নিছইন, তারারেও মাফ করি দেও। কউক্কা আমিন। কথাটা বুঝছইন নি? আমরা মানুষ একজন, আমার রসুলুল্লাহর উম্মত 1400 বছর তনে আছে। আমি আজকে 1450 বছরর সময় দোয়া করতাম পারি, আর কারার লাগি? এখন তনে লইয়া 1400 বছর আগর, এমনকি আদম আলাইহিস সালাতু ওয়াস সালাম পর্যন্ত, তনে এখন পর্যন্ত যত মানুষ ঈমান লইয়া গেছে, সারার লাগি মগফিরতর দোয়া করতাম পারি। সুবহানাল্লাহ। ই পাওয়ারটা কে দিছইন আমরারে? আল্লায় দিছইন। এটা বহু বড় ব্যাপার। আল্লায় আমরারে কত বড় মর্যাদা দিছইন। কোরআনে কারীমো আল্লায় কইতা, "ইন্নী জাইলুন ফিল আরদি খলিফা।" আল্লায় আমরারে তান প্রতিনিধি বানাইছইন। সুবহানাল্লাহ। আল্লাহর পক্ষে আমরা কাম করতাম পারবো। এর লাগি উম্মতে মুহাম্মদীর অন্যতম একটা মূল্যায়ন অইলো, উম্মতে মুহাম্মদীর সাক্ষীটা আল্লায় কাইল কিয়ামতর দিন কবুল করবা। শুধু কিয়ামতর দিন নায়, উম্মতে মুহাম্মদী এখন যার পক্ষে সাক্ষী দিবো, এইন কামিয়াব, এখন যার বিপক্ষে সাক্ষী দিবো, তাইন নাকাম। জুরে কইন, নাউজুবিল্লাহ। উম্মতে মুহাম্মদী, আল্লাহর নবী নিষেধ দেইন, যে তুমরা কুনু মানুষ মারা গেলে তার বিরুদ্ধে মাতিও না, তার দুষ তুলিয়া ধরিও না, বরং কুনু মানুষ মারা গেলে তার গুণ যেটা আছে ওটা মানুষর সামনে তুলিয়া ধরো। মানুষর গুণ থাকে না নি? আমরার দেশো এগুলো মানষে ইতারে বেদাত কইন, অউ যে মানুষ মারা গেলে জিকাইন যে সাব অকল, ই ব্যক্তির আমল কিলা আছিল? অত কথা জিকাইন নি না জিকাইন না? আমার কথা বুঝরা তো? আমল কিলা আছিল, আপনারা কিতা কইন? সবে কইন বালা। ই মানষে কিতা কিছু বাদ কাম, গুনার কাম করছইন না নি? করছইন। ই সময় কইন না কেনে? তাইন কিছু বালা, কিছু বাদ। মাতইন না? ইলা কইন না, কইন জি না? বালা, বালা, বালা। কইন নি না, না? বালা, বালা কিতা অয়? গভীর মন দি কথাটা বুঝবা এবং মন তনে কইবা। বালা, বালা কওয়ার অর্থ কিতা? ই মানষে বউত গুনার কাম করছইন, আমার জানা আছে। আমি কইয়ার না, এনে বালা কইয়ার। আমি জানি করছইন, কিন্তু আমি স্যাক্রিফাইস করিয়ার। তান ব্যাপারে আমি ই কথাটা মারা গেছইন, আমি কইতাম কিলা? কারণ আমার রসুলুল্লায় নিষেধ দিছইন, কুনু মানুষ মারা গেলে তার বাদ গুণ, বাদ দুষগুলা মাততাম না, তার গুণ আলোচনা করতাম। তা অইলে আমি রসুলুল্লাহর সুন্নতর উপরে, ফাসলির উপরে পয়লা আমল করলাম, এক। আর দুই নম্বর অইলো, ইটা একটা মহব্বতর কথা যে আল্লায় দেখইন যে আমার বন্দায়ও যুদি জানিয়া তার আরেক ভাইর দুষ বার করলো না, তে আমি আল্লাহর রহমান অইয়া আমার বন্দার আর দুষ বার করতাম কেনে? আমি দয়া করিয়া আমিও লুকাই দিলাম, মিটাই দিলাম। সুবহানাল্লাহ। এরলাগি আমার ভাই অকল, একটা জিনিস মাথাত রাখবা, আমি আমার তনে শুরু করি কইয়ার, যে আমরার ব্যক্তিগত আচার আচরণ যেটা, ইটার মধ্যে স্যাক্রিফাইস থাকতো, ছাড় দেওয়ার মন মানসিকতা থাকতো। ইটা আল্লাহর রসুলর আছিল, রসুলে পাক সাহেবে ই উসওয়া প্রতিষ্ঠা করিয়া গেছইন। যে বেটিয়ে আটের আর তানে গালিয়ার, মাতউক্কা, ফতে মক্কার দিন বেটি আটের আর গালি গালিয়া যার, আল্লাহর নবীয়ে অউ বেটির গাট্টি বইয়া নিয়া দিতরা। বেটিয়ে যাইতে যাইতে কর যে আল্লায় নবী বানাইবার লাগি আর মানুষ পাইলা না, আব্দুল্লাহর ফুয়ারে বানাইলা, নাউজুবিল্লাহ মিন জালিক। আব্দুল্লাহর বেটারে বানাইলা নবী, আর মানুষ পাইলা না। আপনার লাখান মানষরে যুদি আল্লায় নবী বানাইতা, তাইলে মানষে নবী মানতে আর কুনু অসুবিধা অইলো না। সুবহানাল্লাহ। আসলে আল্লাহর হাবিব সরকারে কায়নাত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ই বেটিয়ে চিনইন না। আল্লাহর নবী ফরমাইন, "ওগো, সারাটা রাস্তা ব্যাপী তুমি যারে গালিয়া আইছো, আমি সেই মুহাম্মদুর রাসূলুল্লাহ, আমি মুহাম্মদ ইবনে আব্দুল্লাহ, আমি নবী, আমি রসুল।" সুবহানাল্লাহ আযীম। বেটি আল্লাহর নবী মুখা চেহারা, নবী তনে চেহারা ফিরাইয়া ফাড় মুখা মুখ দিয়া কয়, "আও, সব বারইয়াও। এইন যেইন নবী, ই নবীয়ে মানুষ মারইন না।" সুবহানাল্লাহ। হাজিরিনে মজলিস, আমরারে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আদব শিখাইছইন, আল্লাহর নবীয়ে আখলাক শিখাইছইন, খানি শিখাইছইন, কথা ঠিক নি না? উঠা বওয়া শিখাইছইন, চলা শিখাইছইন, অত ছোটখাটো বিষয়গুলা আল্লাহর হাবিবে আমরারে শিখাইছইন, যেটা অত উচ্চ পর্যায়ে থাকিয়া অত ছোট বিষয় শিখানির কথা নায়, কিন্তু আল্লায় তানে কামিলে, ইনসানে কামিল বানাইছলা, তানে তামাম মানুষর লাগি উসওয়ায়ে হাসানা বানাইছলা, যে কারণে তান দায়িত্ব অইলো তাইন হের মারি আমরারে সবতা হিকাইতা। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এত উচ্চ পজিশন আল্লাহ পাকে দান করছইন, যেটা আমরার পক্ষে নির্ণয় করা সম্ভব নায়। আল্লায় তান ভাষায় কইছইন, "ওয়া রাফা'না লাকা যিকরাক", আমি আপনার মানরে বহুত, আপনার জিকিররে বহুত উঁচা করলাম। একটা শব্দ অখানো ইয়াদ রাখবা, আমরার ছাত্র যারা আছইন, এরার কামো লাগবো। আমরার দেশো একদল মানুষ বারইছইন আলিম নামর, এরা কইন মোহাম্মদর জিকির করলে কুনু সওয়াব নাই। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কইয়া বেটা কর, "মোহাম্মদ, মোহাম্মদ, মোহাম্মদ, মোহাম্মদ তুমি জপো যুদি, তে কুনু সওয়াব নাই।" জিকির কার অইতো? আল্লাহর অইতো। আচ্ছা, এখন আপনারা কউক্কা, যে আল্লাহর জিকির অইবার লাগি আল্লায় কইছইন, একটু চিন্তা করবা, যে আল্লাহর জিকির করবার লাগি আল্লায় কইছইন, অউ আল্লায় কইন, "আমি মোহাম্মদুর রাসূলুল্লাহর জিকির করি।" কিলা? "ওয়া রাফা'না লাকা যিকরাক।" আল্লায় কইতা পারতা, "ওয়া রাফা'না লাকা শানাক।" আল্লায় কইন, "ওয়া রাফা'না লাকা যিকরাক।" আল্লায় কইতা পারতা, "ওয়া রাফা'না লাকা ইজ্জাতাক", যে আমি আমার নবীর ইজ্জত বাড়াইছি। আল্লায় কইন, "ওয়া রাফা'না লাকা যিকরাক।" এখন দিবালোকের ন্যায় যে আয়াতটা স্পষ্ট, যে মোহাম্মদ নাম যতই জপি ততই মধুর লাগে। আল্লাহর নবীর নাম যারা জপছে, মজা পাইছে, এটা আনন্দ, এটা একটা বিনোদন। আত্মার রুহের খোরাক অইলো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আলোচনা। সুবহানাল্লাহ। কারার রুহর? যারার ভিতরে ইমান আছে। যারার ভিতরে ইমান নাই, এরা ই নাম হুনলে তারার কলজার মধ্যে সেল পড়ে। আপনারা কইবা, "ই শব্দ আপনে পাইলা কই?" হাদিস শরীফর কিতাব তো দেখা। আল্লাহর নবীর শানর যত হাদিস অকল আছে, এই হাদিসগুলা আলোচনার সময় মুহাদ্দিসিনে কেরাম অকলে বাব বান্ধিছইন মানাকিব শব্দ কইয়া। কিতা কইয়া? মানকাবাতুন, এত্তনে মানাকিবুন। মানাকিব কিতা? বলে, মানাকিব অইলো পাত্থরর উপরে ছেনি দি থইয়া আর আউত্রা দি বাড়ি মারা, মারলে যেলা পাত্থরর কষ্ট অয়। বেঈমান মুনাফিক অকলর আল্লাহর নবীর আলোচনা হুনলে অউ পরিমাণ কষ্ট অয়। কউক্কা নাউজুবিল্লাহ। এরলাগি আল্লাহর নবীর শান সম্পর্কে আলোচনা প্রত্যেক মুমিনর ইমানি দায়িত্ব। নবীর শান জানা, নবীর ইজ্জত জানা প্রত্যেক মুমিনর লাগি দায়িত্ব। যে মানষে নবীর শান জানতো নায়, ই মানষে নবীরে ই পরিমাণ কদর করতো পারতো নায়। হাজিরিনে মজলিস, এর নিরিখে আমি একটা আয়াতে করিমা তিলাওয়াত করছি। আল্লায় কোরআনে করিমর মধ্যে কইন, "যালিকা ওয়া মান ইউআজ্জিম শাআইরাল্লাহি ফাইন্নাহা মিন তাকওয়াল কুলুব।" যারা আল্লাহর নিশান অকলরে সম্মান দেইন, বুঝইন যেন তারার দিলর মধ্যে তাকওয়া আছে। আর যারা আল্লাহর নিশানরে সম্মান দেইন না, বুঝইন যেন এরার ভিতরে কিতা নাই, তাকওয়া নাই। নমাজ, রোজা, হজ, জাকাত, তিলাওয়াত, তসবিহ, জিকির, ফিকির সব আছে, কিন্তু মূল জিনিসটা নাই। কোরআন শরীফো আল্লায় বড় সুন্দর করি কইছইন, তান নবীরে কইন, "কুল হাল নুনাব্বিউকুম বিল আখসারিনা আমালা, আল্লাযীনা দাল্লা সায়ুহুম ফিল হায়াতিদ দুনিয়া ওয়া হুম ইয়াহসাবুনা আন্নাহুম ইউহসিনুনা সুনআ। أولئك الذين كفروا بآيات ربهم ولقائه فحبطت أعمالهم فلا نقيم لهم يوم القيامة وزنا." নাউজুবিল্লাহ। এগুলো মানষে আমল করবো খেসিয়া, মনো করবো খুব সুন্দর কাম করিয়ার, কিন্তু কিয়ামতর দিন এরার আমলরে নেকির পাল্লাত তুলা অইতো নায়। কউক্কা নাউজুবিল্লাহ। হ্যাঁ। আর আরো গুরু মানষর কথা আল্লায় কইন, "ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি ইন্না লা নুদিউ আজরা মান আহসানা আমালা।" আল্লায় কইন, এরা সুন্দর সুন্দর আমল অকল করছে, ইটার উজরতরে আমি বরবাদ করতাম নায়। তে কিতা করবা? লা নুদিউ আজরা মান আহসানা আমালা। উলাইকা লাহুম জান্নাতু আদনিন তাজরি মিন তাহতিহাল আনহার। আল্লায় এরারে কিতা দিবা? ই কামর বদলা তারারে জান্নাত দিবা। ইউহাল্লুনা ফিহা মিন আসাওিরা মিন যাহাবিন ওয়া ইয়ালবাসুনা সিয়াবান খুদরাম মিন সুন্দুসিন ওয়া ইস্তাবরাক। আল্লাহ রাব্বুল আলামিনে কইন, এই সমস্ত মানষর লাগি দুনিয়াত থাকতে আমরার লাগি সোনা ব্যবহার করা বেটাইন্তর লাগি হারাম। মাতইন না। আর জান্নাতো যাওয়ার বাদে এর চাইতে সোনা সহ এর চাইতে দামি দামি জওহর আল্লাহ রাব্বুল আলামিনে আমরারে ব্যবহার করার দিবা। সুবহানাল্লাহ। সবুজ রঙর পোশাক দিবা, লেবাস দিবা। আপনে যেটা পাত্রত পানি খাইবা, যেটাত আপনে খানা খাইবা, যেটাত আপনে ফ্রুট খাইবা, এগুলা সব উন্নত মানের, হ্যাঁ, জওহর অকলর পাত্র অকল আপনারে আল্লায় দিবা। সুবহানাল্লাহ আজিম। এরা আমল করবো, তারা মনো করবো সুন্দর করের, অথচ ইটা কুনু কামে আইতো নায়, নেকির পাল্লাত উঠতো নায়। আর আপনে আমল করবা, এই আমলর বদলা আল্লায় কইন আমি আমল নষ্ট করতাম নায়, বরং এর বদলা তানে জান্নাত দিমু, অতা, অতা, অতা দিমু। তাইলে বুঝা গেল মূল আমলটা কামো লাগানির মূল জাগা কুনখান? ইমান। মাতউক্কা, মূল জাগা কুনখান? ইমান যদি ঠিক থাকে, ছোট্ট আমল করলেও ইটার বহুত বড় বদলা আমরা পাওয়ার সম্ভাবনা আছে। আর যদি ইমান ঠিক থাকে না, মূল জাগা লগে সম্পর্ক থাকে না, তাইলে আমল করলেও কুনু কামো লাগতো নায়। ইমানর মূল জাগা কুনখান? মানে ইমানর মূল জাগা অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রাসূলুল্লাহর নাম মুবারক হুনিয়া যেইন দুরূদ পড়ইন না, আল্লাহর নবী ফরমাইন, এন তনে বড় বখিল আর কেউ অইতে পারে না। পড়উক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সবে আমরা নবীজির নাম হুনলে পড়িতাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কেউ ভুল করতাম না। আর ভাই, আমরা তান উপরে দুরূদ পড়তাম না, কার উপরে পড়তাম? যেইন ছাড়া আমরার তরানেওয়ালা আর কেউ নাই, আমরার লাগি সুপারিশ করনেওয়ালা আর কেউ থাকতা নায়। বিপদর সময় হকলে যার যির জান লইয়া দৌড়িবা, আর আমার নবীয়ে কইবা, "আল্লাহ, আমার উম্মতরে নাজাত দেও, আমার উম্মতরে নাজাত দেও।" সুবহানাল্লাহ। এর চাইতে বড় দরদি আর কেউ অইতো পারে? মানুষ বেমার পড়ে, ফুয়াইন থাকইন না, হসপিটাল লইয়া যদি লাগা বাড়ির ফুয়া যায়, ই বেটা সুস্থ অওয়ার বাদে কয়, "বহুত মানষরে বহুততা করছি, পাইছি না রে বাবা বিপদো, তুমারে পাইছি, তুমি আমার ফুয়ার লাখান ফুয়া, তুমি আমার ফুয়া", কইন না না? বিপদো পড়লে যে সাহায্য করে, এরে মানষে মূল্যায়ন করে বেশি। আপনে আমি হাশরর ময়দানো যে বিপদো পড়মু, ই বিপদর কুনু তুলনা নাই। সেই দিন কেউ কারোর বায় ফিরিয়া চাওয়ার সময় নাই। কিন্তু আল্লাহর নবীর দৌড় আর দৌড়, ঝাঁপ আর ঝাঁপ থাকবো শুধুমাত্র তান উম্মতর নাজাতর লাগি। সুবহানাল্লাহ। যে কারণে আমরা ই নবীর কথা ভুলতাম না। আমরা যে নবীরে স্মরণ করি, তার দলিল অইলো আমরা নবীর উপরে দুরূদ পড়ি। সুবহানাল্লাহ। জুরে কউক্কা সুবহানাল্লাহ। আমরা নবীর উপরে দুরূদ পড়তাম, নবীজির নাম শুনলে। তো আল্লাহ তাবারাকা ওয়া তাআলা আমরার মরকজে ইমান যেটা বানাইছইন, ইটা মদিনা তৈয়বা। হ্যাঁ, আর এই ইমান আমরা যে আনি, আমরা মূলত ইমান আনি আল্লাহর হাবিবর উপরে। আল্লাহর হাবিবর উপরে আমরার ইমান আছে বলিয়াই আমরা আল্লাহর উপরে ইমান আনতাম পারছি। কারণ ইমান আমরা জানছি, ইমানর দাওয়াত পাইছি কার কাছ তনে? রাসূলুল্লাহর কাছ তনে। আল্লাহর নবীয়ে কইছইন আল্লাহ একজন। নবীরে আমরা বিশ্বাস করছি যে নবীর খবর মিছা অইতো নায়। তানে খবরিয়া বিশ্বাস করছি, এরলাগি আমরা খবর বিশ্বাস করছি। খবরিয়া অবিশ্বস্ত অইলে, খবরিয়া মিথ্যাবাদী অইলে তার খবর মিথ্যা অয়। আর খবরিয়া যদি সত্যবাদী অয়, তে তার খবর সত্য অয়। আমার নবী সত্যবাদী, আমার নবীয়ে খবর কইছইন সত্য খবর, তানরে আমরা সত্যবাদী জানি বলিয়াই আমরা আল্লাহ একজনর কথাটা সত্য বলিয়া বিশ্বাস করছি। কউক্কা সুবহানাল্লাহ। এখন হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি আমরার যে শ্রদ্ধা, আমরার যে তাজিম, আমরার যতটা সম্মান করার কথা, যেসব বিষয় শুনলে নবীর প্রতি আমরার শ্রদ্ধা জাগে, যেসব কথা শুনলে নবীর প্রতি আমরার মহব্বত জাগে, যেসব কাজ করলে আমরা নবীর মহব্বত পাইমু, এই সমস্ত কাজ তনে যদি আমরারে হরানি অয় আর আমরা হরি যাই, তাইলে আমরা কিন্তু কাইল কিয়ামতর দিন নবীর কান্দা লওয়া সম্ভব নায়। আমরার দিল পরেজগার অইতো নায়। আর তাকওয়া যদি থাকে না, মুত্তাকি যদি অই না, তে মুত্তাকি ছাড়া কেউ জান্নাতো কুনুদিন ঢুকতাও পারতা নায়। কউক্কা নাউজুবিল্লাহি মিন জালিক। কথাটা বুঝাইতাম পারছি নি সাব অকল? এখন আউক্কা, আল্লায় কইন তুমরা আমারে পাইতায় নায়, আমি অদেখা, অধরা। আল্লাহরে কেউ ধরতেও পারে না, আল্লাহরে কেউ দেখতেও পারে না। মুসা আলাইহিস সালামে কইছলা আল্লাহরে দেখতা, আল্লায় কইছইন, "ইতা কিতা কইন আপনে? আপনে আমারে দেখবা কিলা? ই লাইনেও আপনে নাই, না, আমি আপনার লগে ইলা চলাফিরা করতামও পারতাম নায়, কারণ আপনার যে স্ট্রাকচার আছে, আপনার যে বডি আছে, আপনার শরীরো যে উপাদান আছে, এই উপাদান দিয়া আমারে দেখা বা আমারে দেখিয়া জারা সম্ভব নায়। আপনে হার্ট অ্যাটাক করবা, আপনার বডি ফেল অইযিবো।" এর বাদে আল্লায় দেখা দিছইন, কিলা দেখা দিছইন, মুসা আলাইহিস সালামে জানইন, আর আল্লায় জানইন। আল্লায় খালি কইছইন, যেমনে খালি থুড়া তজল্লি দেখছইন আমার মুসায়। আমি যে কইলাম, আমারে দেখতায় পারতা না, তাইন বেহুশ অইয়া পড়ছইন। অনো বুঝিলাউক্কা যে আল্লায় না করলা কেনে, আর মুসা আলাইহিস সালাম গেলা কেনে? বুলে, মুসা আলাইহিস সালামর কথা অইলো, মরমু না বাঁচমু ইখান বাদর কথা, তুমারে দেখিলিতাম। সুবহানাল্লাহিল আযীম। এশক চলি গেছে, এরলাগি ইখান করছে। কথা বুঝা গেছে না? বিরাদরানে ইসলাম, ই জাগাত আমার নবীর অবস্থান খানো? নবীয়ে কইছইন আল্লাহরে দেখতা মোটেই না, বরং আল্লায় তান হাবিবরে দেখতা করি নিছইন। সুবহানাল্লাহ। এরলাগি এক গুরু মানষে রসুলুল্লাহর ঊর্ধ্বগমনরে অবিশ্বাস করইন, মেরাজরে, নায়নি? আমি আজকে ইনো উলামায়ে কেরাম আছইন, একটা তাহকিক করি, দেখইন যেন বুঝে পড়লে আমারে কইন যে ঠিক আছে। সুবহানাল্লাযী আসরা, আসরা ইউসরি ইসরাআন, ইটা বাবে ইফআল। বাবে ইফআলর খাসিয়ত অইলো কিতা? সলবে মাখুজ। নবী গেছইন না, নবীরে আল্লায় নিছইন। নবীয়ে সফর করছইন না, নবীরে আল্লায় সফর করাইছইন। ওটা অইলো ই শব্দর বৈশিষ্ট্য। দেখউক্কা, নবী তনে আল্লায় ই তীররে পয়লা হরাই দিছইন, এক গুরে মারতা চাইবা নবীর উপরে গুল্লি, নবী যাইবা কিলা? অতা অইযিবো, হতা অইযিবো। আল্লায় কইন, নবী যাইবা কিলা, ই মাত তো আয় না। মাত তো অইতো অখান, পারলে অখান মাতো, আল্লায় নিবা কিলা। আর যদি আছড়া আমি কইছি, আমার উপরেদি আনছি, আল্লায় নিছইন। সুবহানাল্লাযী, পবিত্র সেই সত্তা, আসরা বিআবদিহি, যেইন তান বন্দারে নিছইন, সফর করাইছইন, রাত্রি ভ্রমণ করাইছইন, তে তো করাইছইন আল্লায়। নবী গেলা কিলা, না গেলা কিলা, তাইন যাইবা কিলা, ইতা মাততে অইয়া তুমি তাইন মাততে অইলে, মাততে অইবো অখান যে আল্লায় নিলা কিলা। যে মানষে কইতে পারবা, যদি কয় যে ইটা কেমনে বিশ্বাস করবা, ইটা কিলা অইবো, ইটা স্বপ্নে দেখছইন, তার মানে এ বুঝাইতো চার যে আল্লায় নবীরে নিতা পারতা নায়, মানে আল্লার মাঝে একটা অক্ষমতা আছে। নাউজুবিল্লাহি মিন জালিক। চুম্বক একটা কথা কইলাম, মনো রাখইন যেন। আপনে যদি বালা করি কিতাবর এবারত বুঝইন, তে বহু কঠিন কঠিন প্রশ্নর জবাব অউ আপনার এবারতর ভিতরে আছে। আল্লাহ তাবারাকা ওয়া তাআলায় তান হাবিবরে নিছইন, সুবহানাল্লাহ। আল্লার নবী গেছইন না, বরং আল্লার নবীরে যে সময় বুরাকো তুলা অইছে, অউ সময় আল্লার নবী জিকাইছইন, আমি যে মেরাজো যাইমু, আমারে আল্লায় নিবা, নেওয়ার বাদে আমার উম্মতরে কিতা দিবা, অখান জিকাও। আমার উম্মতরে কিতা দিবা অখান জিকাও। জিবরিলে আমিনে কইন, আপনার উম্মতরে কিতা দিবা ইখান আমি জানি না, আমি অখান জানি আপনারে নিয়া আল্লায় আপনার জীবনর আগ করর সবটা মাফ করি দিবা। বুলে, ইতা আমার জানা আছে, আমি যেখান জানি না অখান কও। এখন জিবরিল নিরুপায় অইয়া আল্লারে জিকাইছইন, আল্লাহ, আপনার হাবিবে জানতে চাইন, তানে নিয়া হিনো, তান উম্মতরে কিতা দিবা? আল্লায় কইন, তুমি কও, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। আমি তানে নিয়া অতা দিমু, যেতা পাইলে তাইন খুশ অইবা। সুবহানাল্লাহ কইতা না নি? এমন গুলমুল করি কইছইন যে আমি তানরে নিয়া অতা দিমু, যেতা পাইলে তাইন কইবা, আর লাগতো নায়, আমি খুশ অইগেছি। সুবহানাল্লাহ। আল্লার হাবিবে নিরাই পাইছইন, হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু মনো অইছে খুশি। ই কথায় খালি লড়াচড়া, লড়াচড়া করের। আল্লায় কইছইন, আমি যত সময় খুশ অইছি না, অত সময় দিবা। কইন বা, আনাস, হুনো, পাইছি খবর। আমার একজন উম্মতরে যদি দুজখো রাখিয়া আমার আল্লায় কইন, আপনে রাজি অইছইন নি, খুশ অইছইন নি? আমি কইমু, অইছি না। এটা মহব্বতে সুবহানাল্লাহ কইতা না নি একবার? আমার একজন উম্মতরে জাহান্নামো রাখিয়া যদি আমার আল্লায় কইন, আমার বন্ধু, তুমি খুশি অইছো নি? আমি কইমু, না, অইছি না। কিতা লাগি অইছো না? উত্তর কিতা অইবো? বুলে, আমার উম্মত দুজখো রাখিয়া আমি খুশি অওয়ার কথা নি। হাজিরিনে মজলিস, আল্লার নবীর তাজিম। যে মানষে আল্লার নবীর মোজেজা মানছে না, ই মানষে নবীরে তাজিম করছে নি? তাইন অতা পারিলিবা নি? হুনুক্কা, ইটা বুজুর্গ অকলে গফ করছইন যে এক বেটিয়ে বেটির স্বামীরে মোটেও সম্মান দেয় না। ইলা বেটিন আছইন না নি? তুস নাস করে বেটাইন্তরে। আর ইলা বেটিন আছইন কইবা, না, না, ই আমার ঘরর যেইন, যেতাউ অউক্কা, ই মানুষ খুব ভালা মানুষ। জানিয়া কইবো যে আমি কইয়ার আমার ঘরর এই যে আল্লার বন্দা, ইন খুব ভালা মানুষ। ইলা সাক্ষী দেওরা বেটিন আছইন নি না নাই? আপনে নিজে কইতা পারবা যে আপনার বিবিয়ে আপনার সম্পর্কে কিতা সার্টিফিকেট দিবা। যে মানষে বিবির লগে ভালা ব্যবহার করে, হে কইবো, যেছাখানো যাও, আমার বাদ কওয়ার সুযোগ তো তুমার নাই। এখন এক বেটিয়ে একদিন গফ করছইন, বেটির ঘরর পীর সাবরে বেটিয়ে মানইন না। তো তাইন একদিন বেটিরে বুজুর্গি দেখাইবার লাগি বাড়ির উপরেদি উড়ি উড়ি গেছইন, উড়াল দি গেছইন। এখন তো বেটিয়ে তো জানইন না যে তান স্বামী গেছইন। কইতা, "এরে, কত ফিরা কি দেখাও, খালি গফ দেও, অমুক আইছইন, তমুক আইছইন, অত অইছে, অত অইছে। আইজ দেখছি এক পীর সাব আমরার বাড়ির উপরেদি উড়ি উড়ি গেছে।" মনোভাবর বিষয়টা বুঝউক্কা। বুলে, "ই কে তুমি চিনছো নি?" বুলে, "না।" বুলে, "এ তো আমি আছলাম।" বুলে, "ও, তোর তো দেখছি পড়ি যিতরায়, পড়ি যিতরায়।" এর আগে বেটিয়ে কিতা কইতরা? কইতা, বুজুর্গি এনরও বেশি। আর তার স্বামীর কথা কওয়ার বাদে কিতা? তোর তো দেখছি পড়ি যিতরায়, পড়ি যিতরায়। আমার ভাই অকল, অলি আল্লাহ অকলর কারামতরে যে এনকার করে, হে নবীর মোজেজারে এনকার করলো। যে নবীর মোজেজারে এনকার করলো, হে আল্লাহর কুদরতরে অস্বীকার করলো। যে আল্লাহর কুদরতরে অস্বীকার করলো, হে বেঈমান অইগেলো। আল্লায় কিতা কইন? কইন, "إنما أمره إذا أراد شيئا أن يقول له كن فيكون، فسبحان الذي بيده ملكوت كل شيء وإليه ترجعون." সুবহানাল্লাহ। সমস্ত ক্ষমতা আল্লাহর আতো। বিয়াদিকাল খাইর, তুমি আল্লাহর আতো সমস্ত কল্যাণ। আল্লায় তান হাবিবরে পছন্দ করলা, মেরাজ করাইলা। আর আমরা কতখান গেছইন, কতখান মানা যায়, কতখান মানা যায় না, ওটা লইয়া হিসাব কষতে কষতে আমরার জীবন শেষ অই যায়। এর মানে কুনু মতে যদি একটু, মানে একটু নুকসানিয়ত দেখানি যায়, তাইলে আপনে মনর মাঝে একটু আনন্দ বোধ করইন। এর মানে অইলো, নবীরে আল্লায় যতখান ইজ্জত দিছইন, আমি অতখান দিতাম, মানতাম চাইয়ার না। আপনে না মানলে নবীর ইজ্জত কমতো নায়, মানে আপনে ইজ্জত দিয়াও নবীর ইজ্জত বাড়াইতা পারতা নায়, কমানিত লাগলেও কমাইতা পারতা নায়। আল্লায় নিজে তান হাবিবর ইজ্জত বাড়ানির দায়িত্ব নিছইন কি? সুবহানাল্লাহ। মোট কথা, আমি যে আজকের আলোচনা যেটা করতাম চাইয়ার, যে আল্লাহ রব্বুল আলামিনে জমিনো কিছু তান আলামত রাখছইন, যেটা দেখলে আল্লাহর কথা মনো অয়। যেমন আপনে মসজিদ দেখলে, মুসল্লি দেখলে কার কথা মনো অয়? আপনে যদি হাছারর নমাজি মানুষ অইন, তে মসজিদর কান্দাত আইলে আপনার দিলে একটা বাড়ি মারবো আল্লাহর ঘর। একজন মানষরে নমাজো খাড়া দেখলে আপনে কইবা যে এইন আল্লাহর ইবাদত করা, ঠিক নি না? না, একটা ভাব জাগবো না, জাগতো নায়? যে মানষর ই ভাব জাগে না, মসজিদরে আর বাড়ির উঠানরে সমান মনে করে, মসজিদো, ঘরো ঘুমায়, মসজিদো ঘুমায়, ঘরো খায়, মসজিদো খায়। কথা বুঝছইন না? আমার জীবনের বাস্তব ঘটনা আমি কই। আমি বিয়ানীবাজার থাকতে আমার বাসা তনে বারইয়া আইয়ার মোটরসাইকেল চড়িয়া, এক আল্লাহর বন্দা দেখছি বড় পেরেশান অইয়া, ছাত্তি টাঙ্গাইয়া উড়াউড়ি করিয়া আটিয়া আইতরা। আমি আসরর নমাজর জমাত ছুটি গেছে, মেহমান আইছলা বাসাত, মসজিদো আইয়া আসরর নমাজ পড়াত হামাইছি। হামাইয়া দেখি তাইন লম্বা, পয়লা দেখি তাইন ইয়ে করছইন, বইয়া প্যান্ট ছাড়ছইন, ছাড়িয়া তান ব্যাগ বার করছইন, অউ যেন তা একটা বিস্কুটর ব্যাগ নানি খড় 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 খড়ি করে, ওটা ব্যাগ এগু। ওগুতনে গুয়া, পান, চুন সবতা ঠিক করছইন, করিয়া গালো দিছইন, দিয়া তাইন চিত অইয়া হুতিছইন। তো আমি নমাজ পড়ছি, নমাজ পড়ি জিগাইলাম যে, "আপনে বাড়ি কই?" বুলে, "অমুক জাগাত।" বুলে, "ইনো প্যান্ট ছাড়িয়া আইয়া সুন্দরভাবে চুনো, পানো চুন লাগাইয়া গুয়া খাইয়া আপনে আইয়া হুতিলা, ইখান রেস্ট হাউস নি? ইখান রেস্ট হাউস নি, ইখান রেস্টুরেন্ট নি? অনো খাওয়া ঘুমাইন কুন জাগাত? রেস্টুরেন্টো। তুমি যে ইনো আইয়া মসজিদর ফ্যান চালাইয়া পান খাইতরায় আর ঘুমাইতরায়, ইটা তুমারে কে হিকাইছে? খবরদার, আর কুনুদিন মসজিদো দেখি না যেন ইলা পান খাওয়া আর ঘুমানির জাগা বানাইতে।" কুন মানষে পারবো? আপনার সামান্য বেখিয়াল অইলে আপনার শরীর তনে বাতাস বারইতে পারে না, পারে না? এই বাতাস কে বইয়া নিয়া ফালাইতো ইন তনে? ফিরিস্তা অকলে ডিউটি করইন, মুতকিফ যারা আছইন, তারার বাতাস নিয়া তারা বাইরে ফালাইন। তুমি যে ইনো বেকামা হুতিলায়, পান খাইবার লাগি আর গরম কাটাইবার লাগি, তুমারে কে অধিকার দিছে? তার মানে মসজিদ কুন জিনিস তুমি এখনো চিনছো না। তুমি মসজিদর ইজ্জত এখনো শিখছো না। ভাই, শুনেন ঘটনা। ইমাম সুফিয়ান সৌরি রহমতুল্লাহি তাআলা আলাইহি মসজিদো একদিন জীবনে ভুলে একদিন বাউ পাও ঢুকাইলিছইন। জিন্দেগির মাথাত একদিন কিতা করছইন? মসজিদো তান বাউর পাও ঢুকাইলিছইন। আল্লার গুসা উঠি গেছে। সুবহানাল্লাহ কইতা নায়? কিতা কইন আল্লায়? কইন, "ইয়া সাওর।" সাওর বুঝইন নি? বলদ চিনইন নি? বলদ। বান্দাইল গরু। ইটারে কিতা কইন? বলদ কইন। আল্লার উঠছে গুসা। তুমি ওটা করতায় আছলায় নি? সুবহানাল্লাহ। আল্লায় আর ই অলির মধ্যে গাইল, আমরা তো এখন হুনিয়া কইয়ার গাইল, আর যে সময় সুফিয়ান রহমতুল্লাহ আলাইহি কইন, মানে ই গাইল খাইছইন, খাওয়ার বাদে তনে কইন, "বা, ভাই অকল, আমারে একটা লকব দিও রে বা, আমারে যেবলা ডাকিবায় রে বা, আমারে আল্লার বলদখান কইও রে বা।" সবে আমারে আল্লার বলদখান কইও রে বা। তান নামর কান্দাবায় তাইন লেখছইন সুফিয়ান আস-সৌরি। সুফিয়ান আস-সৌরি, আল্লায় তানে বলদ কইছইন। চিন্তা করউক্কা, মসজিদো কুনু মানষে বাউর পাও ঢুকায়, হে আল্লার ভাষায় হে বলদর কাম করছে। আল্লার ভাষায় হে বলদর কাম করছে। অথচ আমরা মসজিদো বাউর পাও না ডাইনর পাও, মসজিদর ভিতরে পুরা যেন লাঠি খেইল খেলাইতরা, ইলাও ছবি ই দেশো দেখা গেছে। মসজিদর ভিতরে কোমরো গামছা বান্ধি বেটা আস্তা দিন গাটুয়ার নাচ নাচিছে, ইগুরে মসজিদো টানিয়া আনিয়া ইগুরে দিয়া অনো গাটুয়ার নাচ শুরু করিচ্ছে রাইত 2টার সময়, 3টার সময়। নাউজুবিল্লাহ মিন জালিক। কেনে? তার ভিতরে মসজিদ কুন জাগা, ই ইজ্জতটা তার দিলর ভিতরে নাই, যে কারণে ই ভাইয়ে ই কাম করতা পারছইন। যার ভিতরে বলে, "বাবা রে, মসজিদ ইখান", আস্তে মাতো, মসজিদো হামাইতে দোয়া আছে না নি? সুবহানাল্লাহ। অউ যে আপনে কইলে, "আল্লাহুম্মা আফতাহ লি আবওয়াবা রাহমাতিক", ই দোয়া তো অইন্য কুনু জাগাত করইন না, "আল্লাহ, আমার লাগি তুমার রহমতর দরজা খুলি দেও।" সুবহানাল্লাহ। পুরা দোয়া পড়ইন যেন। আমরা তো অউ যে বাট্টি এগু হিকছি, দোয়া ইটা মূল দোয়া নায়। দোয়াগু ফুরাইন যেন মসজিদর ভিতরে নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহ মুবারক থাকে, সুবহানাল্লাহ। যে বাড়িত কুনু মানুষ নাই, ই বাড়িত আল্লাহর হাবিবর রুহ মুবারক থাকে, কউক্কা সুবহানাল্লাহ। এখন মসজিদো হামাইতে বিসমিল্লাহি, আসসালাতু ওয়াসসালামু আলা রাসূলিল্লাহ, আল্লাহুম্মা গফির লি যুনুবি ওয়াফতাহ লি আবওয়াবা রাহমাতিক। হযরতে হুসাইন রাদিয়াল্লাহু তাআলা আনহু মসজিদো হামাইবার আগে যখন আজান অইতো, তখন তনে তাইন কান্দন ধরতা। আহ, হায়, হায়, হায়। আল্লাহ, মুয়াজ্জিনে আমারে ডাকিতরা, আমার মতো পাপিষ্ঠ কিলা তুমার ঘরো হামাইতাম গিয়া? আমি এত বড় গুনাগার, আমি তুমার ঘর মসজিদো কিলা হামাইতাম? চিন্তা করউক্কা, ই দোয়ার লগে মিল আছে না নি? একজন মানষে যদি বুঝে আমি আল্লাহর ঘরো হামাইয়ার, তে আগে মাফ চার গুনা তনে, আল্লাহ আমারে গুনা দিয়া তুমার ঘর হারাইও না, আমি গুনাগার, আমারে মাফ করিয়া দিয়া তুমি হামাইবার সুযোগ দেও। তাইলে ইমাম হুসাইন রাদিয়াল্লাহু তাআলা যে কান্দিতা, যে আজান অইগেছে, আমি মসজিদো যাইতাম, আমার তো গুনার বোঝা আমার শরীলো, এই গুনার বোঝা লইয়া আমি কিলা মসজিদো যাইতাম? তাইন যে কান্দিছইন, রসুলুল্লাহর দোয়ার লগে তান কান্দনর মিল আছে নি না নাই? আমরা বাউ পাওয়ে হামাইয়ার না ডাইন পাওয়ে হামাইয়ার, মসজিদর ভিতরে হামাইয়া কিতা করিয়ার? আফসোস লাগে যে মানুষ জুম্মার খুতবা চলের আর ক্যাশিয়ারে, হ্যাঁ, কিতা করে, ক্যাশ লইয়া মাত দরবার লাগি যার। অনে না, না। মনো রাখবা, আল্লাহর ওয়াস্তে নমাজটারে পুরা করউক্কা, মসজিদর তাজিম করউক্কা, জুম্মার খুতবারে মূল্যায়ন করউক্কা। জুম্মার খুতবা আপনার লাগি শুনা ওয়াজিব নি না ওয়াজিব নায়? আপনে ওয়াজিব ইটা শুনতা। আপনার জুম্মার নমাজো তিনটা কৌল আছে, এর মাঝে একটা কৌল অইলো চাইর রাকাত নমাজ আছিল জোহরর, এর মাঝে জোহরর টাইমে দুই রাকাত পড়া অয়, দুই রাকাত পড়া অয় না, ই দুই রাকাতর বদলা দুইটা খুতবা। এখন আপনে খুতবা থইয়া হিসাব কররা, আপনে হিসাব বাদে করবা, আপনে টেকা সমঝাইতা বাদে সমঝাউক্কা, টেকা নিতা বাদে নেউক্কা, জুম্মার নমাজরে আপনে ইজ্জত করউক্কা। আর মসজিদো আপনে আপনার ব্যক্তিগত গফ করউক্কা না, কুনু জাত গফ করার দরকার নাই। মসজিদর ভিতরে হামাইলে আল্লাহর ঘরো আমি হামাইছি, আমার উস্তাদর ঘরো হামাইলে, আমার মুর্শিদর ঘরো হামাইলে আমার ডর থাকে যে যদি আমি বেয়াদবি করি, আর আল্লাহর ঘরো হামাইছইন, আপনার বেয়াদবি অইবো না আদব অইবো, ইখান খেয়াল থাকতো না নি? অউ অখান যার ভিতরে থাকে, এই অইলো মুত্তাকি। আর আমরা মনে করি যেন তসবি আতো লইয়া আটইন, এই মুত্তাকি। শেবুল ভাই 100 টেকা, আল্লাহ সদকারে কবুল ফরমাউক। তাজউদ্দিন মাজন সাবে ইবারকুর মাইকর পয়সা দিছইন। আল্লাহ তান বাবারে গরিককে রহমত ফরমাও, দাদারে গরিককে রহমত ফরমাও, দাদিরে মাফ করি দেও, মারে মাফ করি দেও, কউক্কা আল্লাহুম্মা আমিন। হাজিরিনে মজলিস, যেখান কইতাম চাইছি সংক্ষেপে কইলাই। সম্মানী মানষরে সম্মান দিতাম। আল্লায় জমিনো ইলা মানুষ রাখছইন, যেরার চেরার বাদি চাইলে আল্লাহর কথা মনো অয়। অয় নি না অয় না? ইলা কিছু মানুষ আছে না নি, যারারে দেখলে আল্লাহর কথা মনো অয়? আপনে বুঝইন যেন, হযরতে ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু আল্লাহর নবীরে সওয়াল করছইন, "ইয়া রাসূলুল্লাহ, ওলি কে?" কত উপরর প্রশ্ন চিন্তা করইন, "ওলি কে?" আল্লাহর নবীয়ে জবাব দেইন, যারারে দেখলে ইজা রুউ যুকিরাল্লাহ, যে সমস্ত মানষরে তুমি দেখবায় আর দেখার বাদে কিতা অইযিবো, আল্লাহর কথা মনো অইবো, এরাউ অইলা আল্লাহর ওলি। যাই হোক, মসজিদরে সম্মান দিতাম। অউ যে কোরআন শরীফর আজকাল অপব্যবহার দেখা যায়, কোরআন শরীফ মানষর পয়সা অইছে, আর যার ভাল লাগলো কোরআন শরীফ এখান আনলো, আর আমরা অনো পাতা পড়ের, হনো ছিড়ের। আগে কোরআন শরীফ এখানে একজনর এক লাইফ গেছে, ইখান ছিড়িছে, আপনার ইখানরে নিয়া জিল করাইছইন, ইখানরে পরিষ্কার করাইছইন, মলাট লাগাইছইন। এখন কোরআন শরীফর অভাব নাই, আর কোরআন শরীফর লগে অপব্যবহার যেটা, অভদ্র ব্যবহার কওয়া যায়। অভদ্র কইলাম কেনে, আপনে কোরআন শরীফ অন্তত পক্ষে কোমরর উপরে রাখউক্কা, মাতউক্কা। এখন কোরআন শরীফর শেলফ বানাইছইন, বানাইতে বানাইতে অউ তলর টাত পর্যন্ত কোরআন শরীফ থোয়া। আপনে কাম কররা কিতা? আপনে কোরআন শরীফরে ইজ্জত দিছইন না। এই কোরআন শরীফে বদদোয়া দিবো তুমারে, তুমি কার অইবায়। কোরআন শরীফ পড়াইবায়, কিন্তু তুমি ছক্কাকারী অইবায়, কিন্তু আসল কারি অইতায় না। কিতা কইছি বুঝছইন নি? আমরার সাব কিবলায় আমরারে কোরআন শরীফ পড়ার সময় উপরে আত লাগাইতে দিছইন না। কইছইন যে খালি জাগা যেখানো ওখানো বাঙ্গর আত ধর। আটু উঠি গেছে রে, হেই, বাঙ্গর পাও লামাইয়া বো। কোরআন শরীফ উঠি গেছে আটুর উপরে। আপনারা বাইচ্চাইন্তরে পড়ার দিন 10 টেকা দি কিতা লইলিলা, রিয়াল লইলিলা, ইখান মাটির লগে মিশি যার। বাইচ্চারে যুদি কোরআন শরীফ তনে পড়াইয়া আপনে ফায়দামন্দ অইতা চাইন, বাইচ্চারে ফায়দামন্দ করতা চাইন, তা অইলে 200-500 টেকা দি উচা রিয়াল লইয়া দিবা। পারবা নি? পারইন না, আরকজনর কাছ তনে খুজিয়া আনবা। কিন্তু কোরআন শরীফরে আমার চকুর সামনে বেইজ্জত কোরআন শরীফ অইতো, আল্লার কালাম অইতো, ইটা আমরা হতে দেব? এই যে রমজান শরীফ আর কোরআন শরীফর অনেক অপব্যবহার অইবো, খুব সাবধান। আমরা যে সেন্টারো যে কারি সাবে পড়াইমু, আগে কোরআন শরীফর তাজিমর উপরে পয়লা দিন বাচ্চাইন্তরে বয়ান দিবো। পয়লা তাজিমর উপরে বয়ান অইবো। কোরআন শরীফ লইয়া যেতা ভালা লাগে ইতা করা যাইতো নায়। কোরআন শরীফ ইখান পড়ার লাগিয়া এটা যথাযথ ব্যবস্থা করার দরকার আছে। পাও কিলা থাকতো, আটু কিলা, পারে না একটা বাচ্চা জানু পারিবো, কিন্তু পাও তুলিয়া আটুর উপরে বউক না, আত লাগাইয়া পড়উক না, কোরআন শরীফ সামনে থইয়া দুনিয়াবি গফ করউক না, তারে একটা সম্মান বোধ আপনে জাগ্রত করিয়া দেউক্কা। হে ইখান মনো রাখবো। অউ যে কোরআন শরীফর, আমরা ছোটবেলায় দেখছি মানষে তাড়িয়াত থইতা, পাকার ঘর যার, আর লাকড়ি দি তাড়িয়া বানাইয়া থইতা। কেউ আছে আপনার বাঁশ দি তাড়িয়া বানাইছে ই সময়। ইতারে টাক কইতা, টাক। আপনারা ইতা কিতা কইন জানি না। টাক কইতা। হউ টাকর উপরে থোয়া। এক জাগাত থোয়া, হন্তনে লামাইয়া কিতা দি ফেসাইল? বস্তনি কইন নি করে। ফেসাইল অখান খুললা, খুলিয়া অখানটা চুমা দিলা, চুমা দিয়া বার করলা, পড়িলা, অখান আতো লইয়া দোয়া করলা, এর বাদে আরেক চুমা দিলা, বুকুত লাগাইলা, চুমা খাইলা, বুকুত লাগাইলা, চুমা খাইলা, খাইয়া আর বার থইতরা। ই কোরআন শরীফর সূরা ইয়াসিনে এরারে কিতা করছে? আছলা সাধারণ পাবলিক, আল্লার ওলি অইয়া মরছে। তাকওয়া আছে, আল্লার নিশানর প্রতি সম্মানবোধ আছে। আজকে চতুর্দিক তনে মূল্যবোধর অবক্ষয় শুরু অইছে। বড় দেখলে হুরুয়ে সম্মান করে না, শাগরিদ উস্তাদরে সম্মান করে না, মুরিদে মুর্শিদরে সম্মান করে না। ইটা আমভাবে একটা বেমার পয়দা অইছে। আর অন্যদিকে একদল আলিম অকলে ইটারে তারা ব্যবস্থা করি দের। অউ যে আমরার দেশে এক মৌলানা সাবে কইছইন, হুনছি যে কোরআন শরীফ পড়তে অজু লাগতো নায়। কোরআন শরীফ পড়তে অজু লাগতো নায়। বেজার অইন না যেন আমার কথায়। আল্লায় কারে কুনটাত ধরবো ইটা কইতা পারতা নায়। আমি একটা উদাহরণ দিয়া আমার কথা শেষ করমু। আমি লম্বা করতাম না, চাইছলাম আমি মিলাদ পড়লিতাম। আমারে মানে থুড়া ওয়াজ করবার লাগি, কইছইন লাগি আমি ওয়াজ করি। আচ্ছা, তাহলে বারে ভিতরে সব 5 মিনিট লাগবে। কথাটা বুঝউক্কা। আল্লায় কারে কুন কারণে ধরবো কওয়াটা মুশকিল। আপনে দুষ করবা একটা, ইগুত আল্লায় ধরতো নায়, অন্য খানো তেজ খাওয়াইয়া আল্লায় ধরবো। একজন মানষে কইছে যে কোরআন শরীফ পড়তে অজু লাগতো নায়। এই যে ইটা সরাসরি কুন আয়াতর বিরোধিতা করছে, لا يمسه إلا المطهرون, এই আয়াতর উল্টা মাতিছে। দেখা গেল কয়দিন বাদে তারে পুলিশে ধরিয়া নিয়া জেলো আরেক ধরছে নি অউ কারণে, বুলে, "তুমি কিতা লাগি কইলায় অজু ছাড়া কোরআন শরীফ পড়া যাইবো?" ইখান কইলা কেনে? ইখান লাগি ধরছে না, ধরছে আরেক দুষে। আপনে কইবা, "এইন তো ই দুষর দুষী নায়।" বুলে, "জি না, তাইন আসলে কুন দুষর দুষী তুমার আয়নাত ধরাও পড়ছে না। যারা বুঝে তারার আয়নাত ধরা পড়ছে। তুমি জেলো যাইতায় না, তে যাইতো কে?" একজনে ডাকাতি করছে, একজনে চুরি করছে, একজনে মার্ডার করছে, একজনে attempt to murder করছে, কিন্তু হে অত বড় দুষী নায়। যে ইজাজত দিয়া দিলার, আনা অজুয়ে কোরআন শরীফ পড়তে কুনু বাধা নাই। দুষী কে বড়? ডাকাইত বড় নায়? অউ যে মেসাবে কইয়াছইন, তাইন বড় ডাকাইত। সুতরাং অন্যায় আল্লার লগে, নবীর লগে, অলির লগে করবায়, মসজিদর লগে করবায়, কুনবায়দি ফেস খাইয়া বেড়া লাগবায়, কইতা পারতা নায়। আমার ভাই অকল, আমরা আদব করতাম। আমরা কিতা করতাম? আদব করতাম। আদবর ভিতরে একটা শান্তি, একটা জীবন আছে। বহু মানুষ আছে, তারে হে বউত্তা মনে করে। এই বউত্তা মনে করায় মানুষর দেখবা যত দিন যার, সলতা খালি নিচেদি দাবে। আর কিছু মানুষ আছে, কে ইজ্জত করলো, কে করলো না, ইটা দেখার বিষয় নায়। আমি কতখান মানষরে সম্মান দিতাম পারলাম, ওটাউ দেখার বিষয়। তুমি যতউ ফু দেও, সলতা নিবতো নায়, আগুন নিবতো নায়, আগুন আল্লায় চাইলে আরো জ্বালাইয়া দিবো। নবী, রসুল, কোরআন, মসজিদ, আলেম, ওলামা, এরারে সম্মান করতাম।